สบายดีกันตอนเที่ยงเด้อพ่อแม่พี่น้อง มามื้อนี้ก็จะมาเฮ็ดต้มเป็ด เนื่องจากว่าซื้อเป็ดมาได้ 2 อาทิตย์แล้ว ซื้อมาก็บ่ทันได้เฮ็ดเนาะ ซื้อมาก็แช่แข็งไว้ก่อน เนื่องจากว่าบ่มีเวลา ถ้าหากว่าบ่แม่นวันเสาร์อาทิตย์แท้ๆ ก็บ่ค่อนข้างจะมีเวลาเนาะพ่อแม่พี่น้อง เพราะว่าตื่นมาก็จักอิหยังต่ออิหยัง ซั่วจะผ่านไปได้ในแต่ละมื้อแต่ละวันเนาะ เป็ดตัวนี้ก็ซื้อมาประมาณ 7 ยูโร 7 ยูโรก็ตกอยู่ประมาณ 200 กว่าบาทเด้อพ่อแม่พี่น้อง แล้วเป็ดตัวนี้เนาะ ข้อยก็ตอนแรกเนาะ ตอนแรกข้อยก็ว่าสิเอามาเฮ็ดอบ แล้วทีนี้แบบเนื้อมันก็บ่ค่อยหลาย แล้วมันก็บ่ค่อยโตใหญ่อะนะ ข้อยก็เลยสิแบบว่ามาหั่นเนื้อแล่ออกแบบนี้ แล้วเนื้อหน้าเอิกมันนี้พ่อแม่พี่น้อง ส่วนหลายคนทางนี้เนาะ เขาเจ้าจะเฮ็ดแบบล้วนๆ หรือว่าอยู่ร้านอาหารที่ข้อยเฮ็ดหั้นน่ะเนาะ เขาเจ้าจะเอาไปใส่เตาอบหรือว่าเครื่องอบหั้นน่ะพ่อแม่พี่น้อง หลังจากนั้นก็เฮ็ดให้มันสุก แบบว่าทางนอกมันสุก แต่ว่าข้างในมันจะเป็นสีชมพูหั้นนะ เขาเจ้าจะบ่เฮ็ดแบบว่าสุกหลายใดทางนี้ใด แต่ว่าข้อยนี้ มื้อนี้ข้อยก็จะแยกออกเนาะ จะแยกเอาหน้าเอิกมันหั้นออก เอาไว้ลวนกินแบบว่า กินกับพวกมันฝรั่งจั่งซี้นะ แต่ว่าเอาเป็นพวกแบบว่า เป็นพวกกระดงกระดูกเนาะ ข้อยก็จะเอามาสับ แล้วก็จะมาต้ม ตอนแรกก็ว่าสิเอาไปเฮ็ดอบ อยากกินปิ้งหั้นนะพ่อแม่พี่น้อง แต่ว่าเฮือนข้อยมันบ่มีบ่อนปิ้งเนาะ มันบ่มีเตา บ่มีเตาจั่งซี้นะ และอีกอย่างมันก็เป็นไปบ่ได้ที่ว่าจะเอามาปิ้งเนาะ ข้อยก็เลยเอามาสับแบบนี้ แล้วอีกอย่างมันก็น้อยแด่เนาะ เพราะว่าก็ต้องแบ่งไปให้ย่า ย่าก็บอกว่าบ่ต้องแบ่งเด้อ แต่ว่าข้อยก็สิแบ่งเนาะ เพราะว่ามีแนวแซ่บเพิ่นก็แบ่งมาเนาะ แล้วข้อยมีแนวแซ่บข้อยก็จะแบ่งไป ก็ถือว่าซื้อมาตัวหนึ่งก่อน ก็ซื้อมาลองกินเบิ่งก่อน ถ้าหากว่ามันแซ่บเนาะ ก็จะไปซื้ออีกว่าซั่นซะ ก็จะหน้าตาจะเป็นแบบนี้เด้อพ่อแม่พี่น้อง หลังจากที่สับแล้วก็จะมาต้มแบบนี้ ต้มนี่ก็บ่ได้ใส่หยังหลายเด้อพ่อแม่พี่น้อง ต้มนี่ก็จะปรุงเครื่องด้วยหัวหอม หัวหอมแล้วก็จะใส่ต้นหอมเนาะ เพราะว่าข้อยบ่มีฮากหั้นนะ ข้อยบ่มีฮาก ข้อยก็เลยจะใส่ต้นหอมแบบนี้ แล้วก็จะใส่น้ำปงน้ำปลา แล้วก็จะใส่ซีอิ๊วขาว แล้วก็จะปรุงบ่หลายเด้ แล้วก็จะใส่ผงนัวหรือว่าแป้งนัวเนาะพ่อแม่พี่น้อง ผู้ใดมักหลายก็ใส่หลายเด้อ แต่ว่าข้อยนี่ก็ใส่ส่ำนี้ก็รู้สึกว่ามันแซ่บแล้ว เป็นหยัง เพราะว่าข้อยบ่ได้เฮ็ดน้ำหลายหั้นนะ แล้วอีกอย่างข้อยก็เฮ็ดน้ำอ้อเจาะแบบนี้เนาะ ใส่ส่ำนี้ก็รู้สึกว่ามันแซ่บแล้วจั่งซี้นะเนาะ แล้วอีกอย่างเป็ดตัวนี้ก็บ่ค่อนข้างที่แบบว่าจะมีเนื้อหลายปานใด ก็คิดถืกแล้วล่ะเนาะ ที่แบบว่าบ่ได้เอาไปอบว่าซั่นซะ แล้วอันนี้ก็แม่นคอเด้อพ่อแม่พี่น้อง เขาเจ้าจะแยกคอ แยกก้น แยกตับ เอาใส่ถุงแล้วก็ยัดใส่ท้องมาให้เรียบร้อย ก็ถือว่าเป็นการกินแบบใหม่พี่น้อง เพราะว่าซูเปอร์มาร์เก็ตทั่วไปนี่ก็จะบ่ค่อยมีใด ต้องไปซื้อแบบร้านที่มันมีเนาะ หมู่พาไปว่าซั่นซะ หมู่พาไปเต็ม มีพวกหน้ากงหน้ากากหมู หัวใจกอกหัวใจไก่ ผ้าขี้ลอก ผ้าขี้ริ้ว เต็มเลย เป็นซูเปอร์มาร์เก็ตที่แบบว่าข้อยบ่เคยไปเนาะ แล้วมื้อนี้ก็กินกับตำแตงเด้อ ตำแตงกินกับต้มเป็ด แล้ว